బుల్లితెరపై రాణిస్తున్న యాంకర్ ప్రదీప్ ఇటీవల సినిమాల్లోని హీరోగా ఎంట్రీ ఇచ్చిన విషయం మనందరికీ తెలిసిందే. ప్రదీప్ ప్రస్తుతం క్వారంటైన్లో ఉండగా వైద్యుల సూచన మేరకు వైద్యం తీసుకుంటున్నట్లు తెలుస్తోంది. ఇక ఈ విషయం గురించి ఇప్పటివరకు ప్రదీప్ ఎటువంటి అధికారిక ప్రకటన చేయలేదు. ఇదిలా ఉంటే ప్రదీప్ వైరస్ సోకకముందు ఈటీవీ డీజీ తెలుగులో డ్రామా జూనియర్స్ షోలలో యాంకర్గా బిజీగా ఉన్నాడు. ఇక ప్రస్తుతం వైరస్ సోకిన నేపథ్యంలో తన యాంకరింగ్ స్థానంలో మరో బుల్లితెర యాంకర్ రవి యాంకరింగ్ చేస్తున్నట్లు తాజాగా విడుదలైన ఈ ప్రోగ్రాం ఎపిసోడ్ ప్రోమోలో కనిపించగా, ప్రదీప్కు వైరస్ సోకినందుకే అతని స్థానంలో రవిని పెట్టారని తెగ వార్తలు వినిపిస్తున్నాయి. యాంకర్ ప్రదీప్ మాచిరాజు తండ్రి పాండురంగ కన్నుమూశారు. దీంతో ప్రదీప్ ఇంట్లో విషాదం నెలకొంది. గత కొద్ది రోజులుగా ఆయన అనారోగ్యంతో బాధపడుతున్నారు. అయితే పరిస్థితి విషమించడంతో ఈ రోజు ఆయన కన్నుమూశారు. మరోవైపు ప్రదీప్కు కరోనా వచ్చిందని కొన్ని వార్తలు వస్తున్నాయి. పాండురంగ కూడా కరోనాతో బాధపడ్డారని అంటున్నారు. అయితే ఆయన కరోనాతో మరణించారా లేదంటే ఇతర అనారోగ్య సమస్యల కారణంగా మరణించారా అన్నది తెలియాల్సి ఉంది. లేటెస్ట్ అప్డేట్స్ కోసం వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ బటన్ కూడా క్లిక్ చేయండి.